가장 작은 포유류. 포유류란 새끼를 낳아 어미가 젖을 먹여 키우는 동물을 의미하며 가장 큰 포유류는 흰긴 수염고래입니다. 그렇다면 가장 작은 포유류는 태어날 때 체중이 1g이고 성체 시에도 체중 2에서 3g, 몸길이 2.5에서 3.3cm 정도로 벌보다 약간 큰 벌액 박쥐입니다. 이 박쥐는 태국 서부와 미얀마 일부 지역 동굴에서 주로 서식하며 번식은 연 1에서 2회 정도이며 새끼는 모유로 성장하며 사회성도 있어서 수십에서 수백 마리가 작은 집단을 이루어 동굴에 모여 삽니다. 체구가 작아 외부 포식자에게 쉽게 노출되지만 빠른 반사신경과 동굴 은신으로 생존합니다. 체구에 비해 놀라운 사냥 능력을 지녔고 곤충과 작은 거미를 사냥합니다. 작고 귀여워서 범블비 배치라 부릅니다.